పొగ తాగడం వలన వచ్చే దగ్గు 15 రోజుల వరకు పోదు. సహజంగా ఈ దగ్గు కొందరికి కఫాతో కూడి ఉంటుంది. దీనికి డాక్టర్ దగ్గరకు పోకుంటే ఇంట్లో చేసే కొన్ని సహజ మందుల వలన పోతాయి. ప్రతిరోజు రోజుకు 3 సార్లు గ్రీన్ టీ తాగడం వలన దీని నుండి ముక్తి పొందవచ్చును. దీనిలో ఉండే యాంటీ ఆక్సిడెంట్స్ మరియు రోగనిరోధక శక్తి దగ్గును నివారిస్తుంది. ఒక గ్లాస్ నీటిని మరిగించి దానిలో అల్లం ముక్కలను వేసి దానికి కొంచెం నిమ్మరసం వేసి